అందరికీ నమస్తే. ఐ యామ్ కె అనిల్ రెడ్డి, జేఎల్ ఇన్ పొలిటికల్ సైన్స్, గవర్నమెంట్ జూనియర్ కాలేజ్, కాచిగూడ. ఇన్ ద లాస్ట్ క్లాస్ వి వేర్ స్టడింగ్ అబౌట్ ది స్కోప్ ఆఫ్ పొలిటికల్ సైన్స్. సో ఇన్ ద లాస్ట్ క్లాస్ వి డెల్ట్ 5 పాయింట్స్. ఓకే, సో ఇన్ ద లాస్ట్ క్లాస్ వి స్టడీడ్ అబౌట్ వి లెర్న్డ్ అబౌట్ స్కోప్ ఆఫ్ పొలిటికల్ సైన్స్. Scope means the subject matter that is covered under it. Okay, whatever the subject matter that political science is covering, we are calling it as scope. So as we mentioned in the earlier class, political science scope is changing. It is dynamic. It changes as the circumstances changes from time to time. So we dealt with 5 points. Let's go through that 5 points and we'll begin the class today. So firstly, we learned about man in relationship with state and society. So political science is a subject which deals with the man in relationship with society, mainly society, because every human being is a part of society. Okay, so without society, a man cannot lead his life. He needs protection from the society, and he can fulfill his needs only through society. That's why, okay, we need to be in the society. So that's why political science clearly explains us about the relationship with society, with the man, and how that society has evolved, what is the purpose of the society. All these things we can learn in political science. Secondly, we also learned about study of state. Political science tells us or gives us the information related to the state, how the state has originated, how state has evolved from time to time, and what are the different theories that are existing regarding the state. And not only that, political science also tells us the relationship between citizen and the state. Okay, so all these things we can cover in the political science. So political science, it also says the nature, structure and functioning of the state. Then we learned about, thirdly, we learned about government. So political science is the study of government. As many thinkers have viewed, political science tells about the government. Government has, there are very various forms of government that are existing across the world. It tells us about that information, as well as various organs of the government. Okay, legislature, executive and judiciary, about all these things we can know. And it also tells us the differences between state and government. Fourthly, political science tells us about various associations and institutions. Okay, the role of associations and institutions in individual life is very important. Okay, political science deals with these associations and institutions. We have various associations. Professional associations, we have a peasant association. Okay, about all these things and its political processes, it tells, okay, or it gives an information regarding these associations or institutions. Okay, and coming to the fifth point, we dealt about the rights and duties. Every citizen has certain rights. Political science in its scope covers about rights and duties of each and every citizen or an individual. Okay, it tells us about the fundamental rights. It talks about the civil rights, human rights, etc. It also talks about the various duties that each and every citizen has. Okay, so manamu last class lo aneka amshalu rajaneesh shastra paridhi sambandhinchinatvanti aneka amshala gurinchi manam telusukodam anedi jarigindi. Dadapu 5 amshalu manamu already charchinchukunnam. అంశాలు ఏంటివి అంటే, ఓకే, రాజ్యం సమాజం మానవుడితో గల సంబంధాన్ని మనం తెలుసుకున్నాం. ఓకే, సో ప్రతి మానవుడు కూడా సమాజంలో ఒక భాగమే. సమాజంలో ప్రతి పౌరుడు కూడా, ప్రతి వ్యక్తి కూడా ఉండాల్సిందే. ఎందుకంటే తన కనీస అవసరాలు అనేవి ఓకే సమాజం ద్వారానే అతను తీర్చుకోగలుగుతాడు కాబట్టి. ఓకే, అందుకనే కంపల్సరీగా సమాజంలో ఒక వ్యక్తి ఉండాల్సినటువంటి పరిస్థితి ఉంటుంది. అందుకని రాజనీతి శాస్త్రం ఒక వ్యక్తికి మరియు సమాజానికి ఉన్నటువంటి ఓకే సంబంధాన్ని వివరిస్తుందని చెప్పుకోవచ్చు. ఓకే, తర్వాత రెండో అంశంగా మనం ఏం తెలుసుకున్నాం, రాజ్య అధ్యయనం.
రాజనీతి శాస్త్రం ఏం చేస్తుంది అంటే రాజ్యం గురించినటువంటి సమాచారాన్ని మనకి అందిస్తుంది. రాజ్యం అనేది ఎలా ఆవిర్భవించింది, దానికి సంబంధించినటువంటి సిద్ధాంతాలు కావచ్చు, రాజ్యానికి పౌరులకు ఎటువంటి సంబంధం ఉంటుంది, తర్వాత రాజ్యం యొక్క స్వభావం, అధికారాలు, విధులు, నిర్మితి, ఇటువంటి వాటన్నిటి గురించి కూడా రాజనీతి శాస్త్రం అనేది మనకి సమాచారాన్ని ఇస్తుంది. ఓకే, ఇంకా సింపుల్ గా చెప్పాలంటే పూర్వకాలంలో ఉన్నటువంటి నగర రాజ్యాల నుంచి ఆధునిక కాలం సంక్షేమ రాజ్యాల వరకు కూడా మనకి రాజ్యం యొక్క సమాచారం అనేది రాజనీతి శాస్త్రం చదవడం ద్వారా లభిస్తుందని చెప్పుకోవచ్చు. ఇక మూడవ అంశంగా మనం ఏం చెప్పుకున్నాం అంటే ప్రభుత్వాధ్యయనం. ఓకే, రాజనీతి శాస్త్రం అనేది ప్రభుత్వాల గురించి కూడా అధ్యయనం చేస్తుందని చెప్పుకోవచ్చు. ఓకే, ముఖ్యంగా చెప్పాలంటే మనకి అనేక రకాలైనటువంటి ప్రభుత్వాలు ఉన్నాయి. ఓకే, ఆ వివిధ రకాలైనటువంటి ప్రభుత్వాల గురించి మనకి ఈ సమాచారాన్ని అందిస్తుందని చెప్పుకోవచ్చు. అలానే ప్రతి ప్రభుత్వంలో కూడా అంగాలు అనేవి ఉంటాయి, మూడు అంగాలు ఉంటాయి. ఓకే, శాసనశాఖ, కార్యనిర్వాహక శాఖ, న్యాయశాఖ, వీటి గురించినటువంటి సమాచారం కూడా మనకి రాజనీతి శాస్త్రం అనేది ఇస్తుందని చెప్పుకోవచ్చు. ఓకే, ఇదే కాకుండా రాజ్యం మరియు ప్రభుత్వం మధ్య ఉన్నటువంటి వ్యత్యాసాలను కూడా ఇది మనకి తెలియజేస్తుంది. అసలు ప్రభుత్వం అంటే ఏంటిదో కూడా మనకి రాజనీతి శాస్త్రం ద్వారా తెలుస్తుంది. ఓకే, చట్టాలను రూపొందించి అమలు చేసేటువంటి యంత్రాంగమే ప్రభుత్వంగా మనము చెప్పుకోవచ్చు. నాలుగో అంశంగా మనం ఏం చెప్పుకున్నామంటే సంఘాలు, సంస్థల గురించి కూడా రాజనీతి శాస్త్రం అనేది అధ్యయనం చేస్తుందని చెప్పుకున్నాం. ఓకే, సో ప్రతి వ్యక్తి యొక్క జీవితంలో సంఘాలు, సంస్థల్లో ఏదో ఒక దగ్గర వ్యక్తి అనేవాడు భాగస్వాములై ఉంటాడని చెప్పుకోవచ్చు. ఓకే, రాజ్యం అనేది కేవలం రాజకీయ పరమైనటువంటి అవసరాలనే తీరుస్తుంది. మిగతా అంశాలలో ఓకే, మతపరంగా కావచ్చు, కులపరంగా కావచ్చు, తర్వాత ఇతర అంశాల్లో వ్యక్తిత్వ వికాసానికి ఈ సంఘాలు, సంస్థలు అనేవి బాగా ఉపయోగపడతాయి అనే విషయాన్ని కూడా మనకి రాజనీతి శాస్త్రం అనేది తెలియజేస్తుంది. అలానే మనకున్నటువంటి స్వచ్ఛంద సంస్థల గురించి, ఓకే, అవి నిర్వహించేటువంటి రాజకీయపరమైనటువంటి విధానాల గురించి రాజనీతి శాస్త్రం అనేది మనకి తెలియజేస్తుంది. తర్వాత ఐదోది మనం చెప్పుకున్నది ఏంటి అంటే హక్కులు, విధులు. రాజనీతి శాస్త్రం పౌరులకు ఉన్నటువంటి హక్కులు, ఓకే, ముఖ్యంగా ప్రాథమిక హక్కులు కావచ్చు, పౌర హక్కులు కావచ్చు, ఇటువంటి అంశాల గురించి మనకి తెలియజేస్తుంది. ముఖ్యంగా ఎక్కడైతే ప్రజాస్వామ్య వ్యవస్థ ఉంటుందో అక్కడ హక్కులు అనేవి ప్రజలకు ఉంటాయి కాబట్టి అటువంటి హక్కుల గురించి, హక్కులు ఉన్నటువంటి ప్రతి వ్యక్తికి విధులు కూడా ఉంటాయి కాబట్టి ఆ విధులను కూడా రాజనీతి శాస్త్రం అనేది మనకి తెలియజేస్తుంది. నౌ ఇన్ టుడేస్ క్లాస్ వి లెర్న్ అబౌట్ ది అదర్ ఆస్పెక్ట్స్ విచ్ ఆర్ దేర్ ఇన్ ద స్కోప్ ఆఫ్ పొలిటికల్ సైన్స్. ఓకే, సిక్స్త్లీ టు మెన్షన్ పొలిటికల్ సైన్స్ స్టడీస్ నేషనల్ అండ్ ఇంటర్నేషనల్ ఇష్యూస్. సో వీ నో నౌ వాట్ ఈస్ నేషనల్ అండ్ వాట్ ఈస్ ఇంటర్నేషనల్. నేషనల్ ఈజ్ నథింగ్ బట్ విత్ ఇన్ ద కంట్రీ. ఓకే, అండ్ ఇంటర్నేషనల్ ఈజ్ నథింగ్ బట్ ద రిలేషన్షిప్ బిట్వీన్ ద నేషన్స్, వీ కెన్ సే అవుట్ సైడ్ ఆఫ్ ద కంట్రీ, ఎక్స్టర్నల్ ఆస్పెక్ట్స్. ఓకే, నేషనల్ ఇండికేట్ ఇంటర్నల్ ఆస్పెక్ట్స్ అండ్ ఇంటర్నేషనల్ ఇండికేట్స్ ఎక్స్టర్నల్ ఆస్పెక్ట్స్. నౌ పొలిటికల్ సైన్స్ యాజ్ ఎ సబ్జెక్ట్ ఇట్ డీల్స్ విత్ బోత్ నేషనల్ ఇష్యూస్ యాజ్ వెల్ యాజ్ ఇంటర్నేషనల్ ఇష్యూస్. కమింగ్ టు నేషనల్ ఇష్యూస్, వాట్ విల్ బి దేర్ ఇన్ ద నేషనల్ ఇష్యూస్? నౌడేస్ ఇన్ ద మోడర్న్ ఎరా స్పెషల్లీ మెనీ స్టేట్స్ హ్యావ్ బికమ్ ఇండిపెండెంట్ నేషన్స్, ఆర్ వీ కెన్ కాల్ దెమ్ యాజ్ మోడర్న్ నేషన్ స్టేట్స్. ఓకే, సో మెనీ ఆఫ్ ద కంట్రీస్ గాట్ ఇండిపెండెన్స్. నౌ ద బిగ్గెస్ట్ ఛాలెంజ్ బిఫోర్ దెమ్ ఈజ్ టు ప్రొటెక్ట్ దేర్ territorial integrity and sovereignty of that particular country. That means it has to protect its territory as well as the sovereignty. Sovereignty is nothing but it's the power of the people. Territory is the place which that country has, the boundaries that the country has. Okay, so these are national issues. Coming to the international issues, there are many international issues which will influence the day-to-day politics of each and every nation. Okay, for example, you take disarmament, armament or disarmament, balance of power, defense, security, all these are various aspects which will influence the day-to-day life of the human being. So therefore, it is important for us to know about the international relations. And not only that, international relations have gained prominence because of increase in the technology, communication, science, all these have progressed very much. So therefore,
it has gained lot of prominence or significance. International relations are very important. Why they have become important? Because there is a progress in the technology, communication, transportation, etc., etc. All these have influenced the political science, okay, to add international relations in its scope, okay. And not only that, it also tells us about the international laws, international treaties, and also international organizations which are existing, okay. It also talks about various international laws, okay, which everyone, every country needs to respect. International treaties, the agreements which happen between the countries, and also international organizations, like for example, UNO, SAARC, EU, etc. All these can be considered as a part of international relations. So, about all these aspects, political science covers in its scope. Jatiya Antarjatiya Amshala Vishayaniki Vachinappudu, రాజనీతి శాస్త్రం అనేది మనకి అనేక అంశాలని ఓకే చర్చిస్తుందని చెప్పుకోవచ్చు. జాతీయ అంశాలంటే మనకు తెలుసు, ఓకే, మనకి అంతర్గతంగా ఒక దేశంలోని అంతర్గతమైనటువంటి అంశాలను, ఓకే, దేశం మొత్తానికి ప్రాధాన్యత కలిగినటువంటి అంశాలను జాతీయపరమైనటువంటి అంశాలని చెప్పుకోవచ్చు. అంతర్జాతీయ అంశాలు అనేవి ఏంటివి అంటే, ఓకే, దేశం బయట జరిగేటువంటి కార్యకలాపాలన్నింటినీ కూడా మనము అంతర్జాతీయమైనటువంటి అంశాలుగా చెప్పుకోవచ్చు. ఓకే, ముఖ్యంగా దేశీయ అంశాల విషయానికి వస్తే, అంటే జాతీయపరమైనటువంటి అంశాల విషయానికి వస్తే, చాలా దేశాలు ఇటీవల కాలంలో, ఆధునిక కాలంలో స్వతంత్రాన్ని సాధించుకోవడం జరిగింది. ఇప్పుడు వాళ్ళ ముందున్నటువంటి మొట్టమొదటి ఛాలెంజ్ ఏంటి అంటే, వాళ్ళ యొక్క ఓకే ప్రదేశాన్ని, తర్వాత సార్వభౌమాధికారాన్ని కాపాడుకోవడం. ఎందుకంటే వాళ్ళ యొక్క దేశాన్ని కాపాడుకోవాలి అంటే సార్వభౌమాధికారాన్ని, వాళ్ళకున్నటువంటి సరిహద్దులను కాపాడుకుంటేనే ఆ దేశం అనేది నిలదొక్కుకోగలుగుతుంది. కాబట్టి ఇవన్నీ కూడా ఓకే ఎంతో ప్రభావాన్ని చూపేటువంటి అంశాలుగా చెప్పుకోవచ్చు. అంతర్జాతీయపరమైనటువంటి అంశాల విషయానికి వస్తే, అంతర్జాతీయపరమైనటువంటి అంశాలంటే మనకు చాలా ఉంటాయి. ఓకే, దేశాల మధ్య ఉన్నటువంటి సంబంధాలు కావచ్చు, ఓకే, ఇవే కాకుండా ఆయుధీకరణ, నిరాయుధీకరణ, ఓకే, నిరోధ సమతుల్యత, ఇటువంటి అంశాలు, ఓకే, రక్షణ పరమైనటువంటి, భద్రతా పరమైనటువంటి అంశాలన్నీ కూడా చాలా ప్రభావాన్ని చూపుతాయని చెప్పుకోవచ్చు. సో అందుకనే మనం అంతర్జాతీయ పరమైనటువంటి అంశాల గురించి కూడా అవగాహన చేసుకోవడం అనేది చాలా ముఖ్యమైనటువంటిదిగా చెప్పుకోవచ్చు. ఓకే, ఇవే కాకుండా మనకి అంతర్జాతీయ పరమైనటువంటి అంశాలు ఎందుకు ఇంత ప్రాధాన్యతను సంతరించుకున్నాయంటే, ఇటీవల కాలంలో మనకి శాస్త్ర సాంకేతిక రంగాల్లో ఎంతో మనం పురోగతిని సాధించాము. సమాచార వ్యవస్థ కావచ్చు, ఓకే, రవాణా వ్యవస్థ కావచ్చు, ఇటువంటి వాటిలలో మనము ఎంతో పురోగతిని సాధించాము. కాబట్టి అంతర్జాతీయ పరమైనటువంటి అంశాలు అనేవి చాలా కీలక పాత్రను పోషిస్తున్నాయని చెప్పుకోవచ్చు. ఇవే కాకుండా ఓకే మనకు అంతర్జాతీయ పరమైనటువంటి ఒప్పందాలు కావచ్చు, చట్టాలు కావచ్చు, అంతర్జాతీయ సంస్థలు కావచ్చు, వీటన్నిటి గురించినటువంటి సమాచారం మనకి రాజనీతి శాస్త్రం అనేది ఇస్తుంది. ఓకే, ఎందుకంటే రాజనీతి శాస్త్రం మనం చదివేటప్పుడు ఖచ్చితంగా అంతర్జాతీయ అంశాలు ఉంటాయి. అంతర్జాతీయ అంశాలలో ముఖ్యంగా చెప్పుకోవాలి అంటే అంతర్జాతీయ చట్టాలు కావచ్చు, అంతర్జాతీయ ఒప్పందాలు కావచ్చు, వివిధ దేశాల మధ్య జరిగేటువంటి ఒప్పందాలు కావచ్చు. ఓకే, అలానే అంతర్జాతీయ పరమైనటువంటి సంస్థలు, ఓకే, ఐక్యరాజ్య సమితి కావచ్చు, యూరోపియన్ యూనియన్ కావచ్చు, సార్క్ కావచ్చు, ఇటువంటివన్నీ కూడా చాలా ముఖ్యమైనటువంటి పాత్రను పోషిస్తాయి. కాబట్టి వాటి గురించినటువంటి సమాచారం మనకి రాజనీతి శాస్త్రం ద్వారా లభిస్తుందని చెప్పుకోవచ్చు. నెక్స్ట్ వి విల్ మూవ్ ఆన్ టు ద సెవెంత్ పాయింట్, దట్ ఈస్ స్టడీ ఆఫ్ కంపారేటివ్ పాలిటిక్స్. ఓకే, కంపారేటివ్ పొలిటికల్ సైన్స్ ఇన్ ఇట్ స్టడీ ఇంక్లూడ్స్ ది స్టడీ ఆఫ్ కంపారేటివ్ పాలిటిక్స్. సో యాజ్ అ పార్ట్ ఆఫ్ కంపారేటివ్ పాలిటిక్స్ ఇట్ డీల్స్ విత్ ద ఓకే వేరియస్ గవర్నమెంట్స్ దట్ ఆర్ ఎగ్జిస్టింగ్ అక్రాస్ ద వరల్డ్. Various forms of government, various structures of government, various functions that governments perform across the world. All these things can be dealt in the comparative politics. And not only that, it also deals with the various systems that are existing across the world. Okay? So, in the comparative politics nowadays have gained more prominence in the political science. Okay? That means we compare
from one country to another country. Okay. Now, for example, we'll say India is a developing country, America is a developed country. That means we are comparing both the countries. Okay. Likewise, in political science also, we compare the government. Okay. We compare the government, we compare the functioning, we compare the structure that different countries follow across the world. And also we concentrate on different systems that are existing across the world. Okay. Every country have its own system, its own government, okay, its own constitution. Okay. So all these can be compared and learned in the political science. Okay. So manamu 7వ అంశంగా చెప్పాలి అంటే రాజనీతి శాస్త్రంలో తులనాత్మకమైనటువంటి రాజకీయాల గురించి కూడా ఇది అధ్యయనం చేస్తుందని చెప్పుకోవచ్చు. తులనాత్మక రాజకీయాలు అనేవి ఇటీవల కాలంలో రాజనీతి శాస్త్రంలో చాలా ప్రాధాన్యతను సంతరించుకున్నాయని చెప్పుకోవచ్చు. తులనాత్మక రాజకీయాలు అంటే పోల్చి చూడడం. ఓకే, అంటే ఇప్పుడు మనకు ప్రపంచవ్యాప్తంగా ఎన్నో దేశాలు ఉన్నాయి. ఆ ప్రతి దేశంలో కూడా వివిధ రకాలైనటువంటి ప్రభుత్వాలు అనేవి కొనసాగుతున్నాయి. ఆ ప్రభుత్వాలు అనేవి ఎలా పనిచేస్తున్నాయి, వాటి యొక్క నిర్మాణం ఎలా ఉంది, వాటి యొక్క అధికారాల విధులు ఏ విధంగా ఉన్నాయి అనే అంశాలను పోల్చి చూడడం, అటువంటి విధానం మనము రాజనీతి శాస్త్రంలో ఏర్పాటు చేసుకోవడం అనేది జరిగింది. సో రాజనీతి శాస్త్రం ఏం చెప్తుంది, పోల్చి చూడడం, ప్రతి అంశాన్ని కూడా అంటే ప్రపంచ వ్యవస్థలో ఉన్నటువంటి అన్ని అంశాలను కూడా పోల్చి చూసేటువంటి విధానం మన రాజనీతి శాస్త్రంలో మనం ఏర్పాటు చేసుకున్నామని చెప్పుకోవచ్చు. అంటే ఉదాహరణకి ఒక దేశం అభివృద్ధి చెందిందా లేకపోతే ఇంకో దేశం అభివృద్ధి చెందుతున్న దేశమా, ఇటువంటివన్నీ మనం ఎలా చెప్పగలుగుతాము అంటే ఖచ్చితంగా పోల్చినప్పుడు, అంటే పోల్చి చూసినప్పుడు మనకు ఒక దేశం అనేది అభివృద్ధి చెందిందా చెందలేదా అనే విషయాలు కూడా స్పష్టంగా అర్థం చేసుకునేటువంటి అవకాశం అనేది ఉంటుంది. సో కాబట్టి రాజనీతి శాస్త్రం అటువంటి అవకాశాన్ని ఓకే కల్పిస్తుందని చెప్పుకోవచ్చు. అంటే ప్రతిదాన్ని కూడా మనం పోల్చి స్పష్టంగా అర్థం చేసుకునేటువంటి అవకాశాన్ని రాజనీతి శాస్త్రం అనేది కల్పిస్తుంది. అందుకనే రాజనీతి శాస్త్ర పరిధిలో ఓకే తులనాత్మక రాజకీయాలు అనేవి చాలా ముఖ్యమైనటువంటి భాగంగా మనము చెప్పుకోవచ్చు. కమింగ్ టు ద 8th పాయింట్, 8th పాయింట్ ఈజ్ మోడర్న్ పొలిటికల్ అనాలిసిస్. ఓకే, so the 20th political science 20th century political science thinkers are of the view that political science is a study of shaping and sharing of power. Okay, so they have concentrated on execution of the political processes. So political science in its concept includes political socialization, political communication, political culture, political development, political participation, etc. Okay, so the thinkers of 20th century are of the view that political science is a study of shaping and sharing of power. That means how the power is grabbed and how the power is distributed. In simple sense, political science according to them is a study of power. Okay, how the power can be grabbed and how the power can be distributed. So power became the important aspect in the 20th century. Okay, and not only that, there are several other concepts which political science also discusses in the modern era. For example, political participation, how people are able to participate in the political system. Suppose if there are any elections, we are able to now trace out who has voted to whom, which party. Okay, that we are able to trace out by analyzing the political participation of the people. And other aspects are also influencing the political system, political culture, political development, political socialization. These are the various concepts that are also influencing the okay political system across the world, we can say. Okay, so manamu aadhunika rajakeeya visleshana, idi 8th పాయింట్. 8th పాయింట్ ఏంటంటే ఆధునిక రాజకీయ విశ్లేషణ. సో దీంట్లో భాగంగా 20వ శతాబ్దపు రాజనీతి తత్వవేత్తలు రాజనీతి శాస్త్రం అనేది ఓకే ముఖ్యంగా అధికారానికి సంబంధించినటువంటి అంశంగా వాళ్ళు భావించడం అనేది జరిగింది. ఓకే, అంటే
అధికారం అనేది దక్కించుకోబడి ఎలా వినియోగించుకోబడుతుందన్న అంశాలపైనే రాజనీతి శాస్త్రం అనేది ఆధారపడి ఉంటుంది అనే విషయాన్ని వీళ్ళు పేర్కొనడం అనేది జరిగింది. ఓకే, ఇదే కాకుండా రాజనీతి శాస్త్రంలో మనకి రాజనీతి శాస్త్రంలో అనేక అంశాలు కూడా ఉన్నాయి. ఓకే, ముఖ్యంగా చెప్పాలంటే రాజకీయపరమైనటువంటి సంస్కృతి కావచ్చు, రాజకీయపరమైనటువంటి ఓకే మనం పొలిటికల్ పార్టిసిపేషన్ కావచ్చు, ఇటువంటి అంశాలన్నీ కూడా చాలా ప్రభావవంతంగా పనిచేస్తున్నాయని చెప్పుకోవచ్చు. ఓకే, సో దీంట్లో మనము ఓకే ఉదాహరణకు తీసుకుంటే ఇప్పుడు రాజకీయ పరంగా ఎవరు ఎలా ఓకే మనము ఎన్నికలు జరిగినప్పుడు ఎవరు ఎక్కడ ఓటేశారనే విధానాన్ని కూడా మనం ఇప్పుడు విశ్లేషించగలుగుతున్నాం. అది ఎలా అంటే రాజకీయాలలో ప్రజలందరూ కూడా భాగస్వాములు అవుతున్నారు కాబట్టి దాన్ని బట్టి మనం విశ్లేషించగలుగుతున్నాం. సో ఇటువంటి అంశాలన్నింటినీ కూడా రాజనీతి శాస్త్రం అనేది చర్చిస్తుందని చెప్పుకోవచ్చు. అండ్ మూవింగ్ ఆన్ టు ద లాస్ట్ అండ్ ఫైనల్ పాయింట్, దట్ ఈస్ పొలిటికల్ సైన్స్ పబ్లిక్ పాలసీ. ఓకే, థింకర్స్ లైక్ డేవిడ్ ఈస్టన్, గ్యాబ్రియల్ ఏ ఆల్మండ్, చార్ల్స్ మెరియం ఆర్ ఐ హావ్ ఆర్గ్యూడ్ దట్ పొలిటికల్ సైన్స్ ఈజ్ ఎ పాలసీ సైన్స్. ఓకే, స్టడీస్ అబౌట్ ద పాలసీస్, వేరియస్ పాలసీస్. అకార్డింగ్ టు దెమ్ దే సెడ్ పొలిటికల్ సైన్స్ ఈజ్ నథింగ్ బట్ ఇట్ ఈస్ ద ఫార్ములేషన్, ఎగ్జిక్యూషన్ అండ్ ఎవాల్యుయేషన్ ఆఫ్ వేరియస్ పాలసీస్. ఓకే, దేర్ ఆర్ వేరియస్ పాలసీస్ విచ్ ఆర్ రిలేటెడ్ టు ద గవర్నమెంట్. ఓకే, గవర్నమెంట్, ద డ్యూటీ ఆఫ్ ద గవర్నమెంట్ ఈజ్ టు ఫార్ములేట్ ద పాలసీస్ అండ్ టు ఇంప్లిమెంట్ ద పాలసీస్. వాట్ ఆర్ ద పాలసీస్? ఫర్ ఎగ్జాంపుల్ యూ కెన్ టేక్ ఓకే అగ్రికల్చర్ పాలసీ, ఇండస్ట్రియల్ పాలసీ, పాపులేషన్ పాలసీ, ఎన్విరాన్మెంట్ పాలసీ, ఓకే ఫారెస్ట్ పాలసీస్, ఎక్సెట్రా ఎక్సెట్రా. దీస్ ఆర్ రిజర్వేషన్ పాలసీ. సో దీస్ ఆర్ వేరియస్ పాలసీస్ దట్ ఈచ్ అండ్ ఎవ్రీ గవర్నమెంట్ టేక్స్ అప్. ఓకే, ద పొలిటికల్ సైంటిస్ట్ ఆర్ ఆఫ్ ద వ్యూ దాట్ ఓకే పొలిటికల్ సైంటిస్ట్ ఆర్ ఆఫ్ ద వ్యూ దాట్ ఇట్ ఈస్ గవర్నమెంట్, ఎస్ ఇట్ ఈస్ ఇంపార్టెంట్, బట్ మోర్ దెన్ ద గవర్నమెంట్ ద పాలసీస్ విచ్ గవర్నమెంట్ ఫార్ములేట్స్ ఈజ్ ఆల్సో వెరీ ఇంపార్టెంట్. So that's why the modern political science thinkers have argued that okay political science is a study of policy science. It studies about the various policies. For example, you take industrial policy. We make industrial policy to attract others to come and okay establish the industries here, so that employment can be increased, so that revenue can be increased for the governments. Okay, so that's why nowadays we are also encouraging various industrialists to come and invest in the country. So for that, what we need to have? We need to have a clear industrial policy. Suppose if you take reservation policy, why are we implementing reservations? Because to uplift the backward classes. They are backward in the society, so therefore for to give them an opportunity we are providing certain reservations. So for all these things we need a policy, right? We need a policy. So manaki rajaniti shastranni vidhana paramainatvanti shastranga kuda aneka mandi rajaniti shastravetalu varninchadam jarigindi. Mukhyanga cheppali ante David Easton kavachchu, Gabriel A. Almond kavachchu, tarvata Charles Merriam kavachchu, ఇటువంటి వాళ్ళందరూ కూడా వాదించింది ఏంటి అంటే రాజనీతి శాస్త్రం అనేది ఓకే విధానపరమైనటువంటి శాస్త్రంగా వాళ్ళు వర్ణించడం అనేది జరిగింది. విధానపరమైనటువంటి శాస్త్రంలో ప్రభుత్వం అనేది విధానాలను రూపొందించి అమలు చేసి మూల్యాంకనం చేసేటువంటి శాస్త్రంగా దీన్ని వర్ణించడం జరిగింది. ముఖ్యంగా చెప్పాలి అంటే మనకి అనేక విధానపరమైనటువంటి నిర్ణయాలు ప్రభుత్వాలు తీసుకుంటాయి. ఓకే, ఉదాహరణకి వ్యవసాయ విధానం కావచ్చు, పారిశ్రామిక విధానం కావచ్చు, తర్వాత పర్యావరణ విధానం కావచ్చు, ఇవన్నీ కూడా ఓకే ఒక రాజ్యం అభివృద్ధి చెందేటువంటి క్రమంలో కావచ్చు, ఓకే చెందాలనుకుంటున్నటువంటి క్రమంలో కావచ్చు, బాగా ఉపయోగపడేటువంటి అంశాలు. పారిశ్రామిక విధానం బాగుందనుకోండి, ఎవరైనా వచ్చి మన దగ్గర పెట్టుబడులు పెట్టేటువంటి అవకాశం ఉంటుంది, దాని ద్వారా మనకి నిరుద్యోగ సమస్య నుంచి కూడా బయటపడేటువంటి అవకాశం ఉంటుంది, తర్వాత మన దేశానికి కూడా లాభం అనేది కూడా జరుగుతుంది. రిజర్వేషన్ పాలసీ, ఎవరైతే సమాజంలో వెనుకబడిపోయి ఉన్నారో అట్లాంటి వాళ్ళని ముందుకు తీసుకురావడం కోసం మనము రిజర్వేషన్ పాలసీని ఏర్పాటు చేసుకున్నాం, విధానాన్ని ఏర్పాటు చేసుకున్నాం. ఇవన్నీ కూడా ఏంటి అంటే
మనకి ప్రభుత్వం తీసుకున్నటువంటి నిర్ణయాలుగా మనం చెప్పుకోవచ్చు. ఓకే, ప్రభుత్వం తీసుకుంటున్నటువంటి నిర్ణయాలు ఇవి చాలా ముఖ్యమైనటువంటి నిర్ణయాలు. ఇవి ఒక దేశం యొక్క భవిష్యత్తుని నిర్దేశించేటువంటి కాబట్టి రాజనీతి శాస్త్రవేత్తలు ఓకే రాజనీతి శాస్త్రాన్ని ఒక విధానపరమైనటువంటి శాస్త్రంగా వాళ్ళు వర్ణించడం అనేది జరిగింది. ఓకే, సో ఇన్ ఇట్స్ పొలిటికల్ సైన్స్ ఇన్ ఇట్స్ స్కోప్ ఓకే కవర్స్ ఆల్ దీస్ ఆస్పెక్ట్స్ యాజ్ ఐ మెన్షన్ అబౌవ్. సో ఆల్ రైట్ ఫ్రమ్ ది సొసైటీ స్టేట్ టు ద లేటెస్ట్ పబ్లిక్ పాలసీస్ ఆల్ దీస్ విల్ బి కవర్డ్ ఇన్ ద పొలిటికల్ సైన్స్. సో పొలిటికల్ సైన్స్ దేర్ ఫోర్ ఇట్ కవర్స్ థిరిటికల్ వాల్యూస్ ఓకే ఫిలాసఫికల్ వాల్యూస్ అండ్ ఆల్సో practical and empirical methods in its scope. So therefore the scope of political science is changing. Okay, it changes forever. To add to it, okay, nowadays the scope is expanding with the feminist movements, environmental movements, okay, etc. All these okay are still widening the scope of political science. Rajaniti shastra paridhi anedi inka vistaristune undani cheppukovali. ఓన్లీ ఈ అంశాలకే పరిమితం అవ్వలేదు, ఎందుకంటే రోజు మారుతున్నటువంటి పరిస్థితులకు అనుగుణంగా ఈ రాజనీతి శాస్త్ర పరిధి అనేది రోజు రోజుకి విస్తరిస్తూనే ఉంటుంది అని చెప్పుకోవచ్చు. ఎందుకంటే దీంట్లో సైద్ధాంతిక పరమైనటువంటి అంశాలు ఉన్నాయి, అలానే మనకి శాస్త్రీయ పరమైనటువంటి అంశాలు కూడా దీంట్లో ఉన్నాయి. కాబట్టి మనకి ఓకే రాజనీతి శాస్త్రం అనేది ఒక సమగ్రమైనటువంటి శాస్త్రంగా మనము చెప్పుకోవచ్చు. దీని యొక్క పరిధి అనేది ఎప్పటికప్పుడు విస్తరిస్తూనే ఉంటుంది. ఓకే, సో ఈ ప్రశ్న అనేది చాలా ముఖ్యమైనటువంటి ప్రశ్న. దిస్ క్వశ్చన్ ఇస్ వెరీ ఇంపార్టెంట్ యాజ్ ఫర్ యాజ్ ఐపీఈ ఈస్ కన్సర్న్ అండ్ నాట్ ఓన్లీ దాట్ యాజ్ ఫర్ యాజ్ ద పొలిటికల్ సైన్స్ బేసిక్స్ ఆర్ కన్సర్న్ దిస్ క్వశ్చన్ ఈస్ మస్ట్ అండ్ షుడ్ యూ హ్యావ్ టు లెర్న్. ద క్వశ్చన్ విల్ బి ఆస్క్ డిఫైన్ పొలిటికల్ సైన్స్ అండ్ ఎక్స్ప్లెయిన్ ఇట్ స్కోప్. యూ హ్యావ్ టు రైట్ ద ఇంట్రొడక్షన్ పార్ట్ హౌ ద టర్మ్ హ్యాస్ కమ్ అండ్ యూ హ్యావ్ టు మెన్షన్ అట్లీస్ట్ 2 to 3 డెఫినేషన్స్ అండ్ యూ హ్యావ్ టు మెన్షన్ ఆల్ ద 9 పాయింట్స్ so that okay you can gain good marks in the IPE examinations. Okay, without this question paper you cannot, most of the times you cannot expect the question paper. So it's a must and should question that each and every student have to learn. Idi chaala mukhyamainatvanti prashna ga cheppukochu. Rajaniti shastra paridhi anedi chaala mukhyamainatvanti question. Manaki exam parangane kaadu rajaniti shastraanni manamu ardham chesukodaniki kuda ఈ క్వశ్చన్ అనేది మనకు అర్థం అవ్వాలి. రాజనీతి శాస్త్రం క్వశ్చన్ అర్థమైతే రాజనీతి శాస్త్రం కూడా పరిధి క్వశ్చన్ అర్థమవుతే రాజనీతి శాస్త్రం అనేది కూడా అర్థమయ్యేటువంటి అవకాశం ఉంటుంది. కాబట్టి ఈ క్వశ్చన్కి చాలా ప్రాధాన్యత అనేది ఇవ్వడం జరిగింది. అందుకనే మనకి ఎగ్జామ్లో రాజనీతి శాస్త్రాన్ని నిర్వచించి దాని పరిధిని వివరించండి అంటారు. సో ఎప్పుడైతే ఈ క్వశ్చన్ వస్తుందో మనము పరిచయం రాయాలి, పరిచయంతో పాటు ఈ యొక్క దాని యొక్క అర్థం రాయాలి. ఈ యొక్క రాజనీతి శాస్త్రం అనే పదం ఎక్కడి నుంచి తీసుకున్నాం, తర్వాత నిర్వచనాలు 2 నుంచి 3 నిర్వచనాలు గుర్తుపెట్టుకోండి బెటర్, తర్వాత రాజనీతి శాస్త్ర పరిధికి సంబంధించి అన్ని పాయింట్స్ కూడా రాస్తే మంచి మార్కులు సాధించడానికి అవకాశం ఉంటుంది. సో ఇది చాలా ఇంపార్టెంట్ క్వశ్చన్. ఓకే, ఈ క్వశ్చన్ ఖచ్చితంగా 10 మార్క్స్లో వస్తుంది మనకి. దాదాపు ఓకే 90% మనకి ఈ క్వశ్చన్ లేకుండా క్వశ్చన్ పేపర్ ఉండేటువంటి అవకాశం ఉండదు. కాబట్టి ప్రతి ఒక్క విద్యార్థి కూడా ఈ క్వశ్చన్ పైన దృష్టి పెట్టాల్సిందిగా చెప్పడం జరుగుతుంది. థ్యాంక్ యూ.